హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ వెంకీ. వెల్కమ్ టు అవర్ ఛానల్. ప్రపంచంలోనే అతి భయంకరమైన రైలు మార్గాల గురించి ఈ వీడియోలో మనం తెలుసుకుందాం. నెంబర్ 10, కురందా సీనిక్ రైల్వే, కెయిన్, ఆస్ట్రేలియా. ఈ రైల్వే లైన్ కెయిన్ మరియు కురందాకి మధ్యలో ఉంది. ఈ దారి ముఖ్యంగా టూరిజం ఇంకా ఫ్లైట్ సర్వీస్ కోసం వాడతారు. ఈ ట్రాక్ యొక్క పొడవు 37 కిలోమీటర్లు. ఈ 37 కిలోమీటర్ల ప్రయాణం చేయడానికి ట్రైన్కు 1:55 నిమిషాల సమయం పడుతుంది. అంటే ఈ దారిలో ట్రైన్ ఎంత మెల్లగా జాగ్రత్తగా వెళ్తుందో ఒకసారి ఆలోచించండి. నెంబర్ 9, నేపియర్ గిస్బోన్ రైల్వే లైన్, న్యూజిలాండ్. ఈ రైల్వే లైన్ స్పెషాలిటీ ఏంటంటే ఈ రైల్వే ట్రాక్ నేపియర్ మరియు గిస్బోన్ ఎయిర్పోర్ట్ రన్వే నుంచి పాస్ అవుతుంది. ఎయిర్ ట్రాఫిక్ కంట్రోల్ సిస్టమ్ వారు పర్మిషన్ ఇచ్చిన తర్వాతే ట్రైన్ రన్వేను క్రాస్ చేస్తుంది. నెంబర్ 8, మ్యాక్లాంగ్ రైల్వే మార్కెట్, థాయిలాండ్. మీరు ఎప్పుడైనా ఒక బిజీ మార్కెట్లో నుంచి ట్రైన్ వెళ్ళడం చూసారా? అయితే ఖచ్చితంగా మీరు మ్యాక్లాంగ్ రైల్వే మార్కెట్కు వెళ్లాల్సిందే. అక్కడ జనం రైల్వే పట్టాల పక్కన వారి సామాను పెట్టుకుని వ్యాపారం చేసుకుంటూ ఉంటారు. ఇది చాలా బిజీగా ఉండే మార్కెట్. ట్రైన్ రాగానే వారి సామాన్లు తీసుకుని లోపలికి వెళ్ళిపోతారు. మళ్ళీ ట్రైన్ వెళ్ళగానే మళ్ళీ మామూలే. ఈ మార్కెట్లో ఎక్కువగా చేపలు, గుడ్లు అమ్ముతూ ఉంటారు. నెంబర్ 7, ట్రెన్ డెలాస్ న్యూబ్స్, అర్జెంటీనా. ఒకవేళ మీరు ఏదైనా ఫారెన్ ట్రిప్కి వెళ్ళాలి అనుకుంటే ఖచ్చితంగా అర్జెంటీనా వెళ్ళండి. ఎందుకంటే ఈ ట్రైన్లో ప్రయాణించడానికి ప్రయాణికులు వేర్వేరు ప్రదేశాల నుంచి భారీ సంఖ్యలో తరలి వస్తూ ఉంటారు. ట్రెన్ డెలాస్ న్యూబ్స్ అర్జెంటీనాలో సాల్టా ప్రొవెన్స్ అనే ఒక టూరిస్ట్ ట్రైన్ సర్వీస్ ఉంది. ఇది ప్రపంచంలోనే 5వ ఎత్తైన రైల్వే మార్గం. ఇక్కడ ట్రైన్ ప్రయాణించే బ్రిడ్జ్ సముద్ర మట్టానికి 13,850 అడుగుల ఎత్తులో ఉంటుంది. ఈ రైల్వే రూట్స్లో మొత్తం 29 బ్రిడ్జ్లు, 21 స్వరంగాలు, 13 వయాడాక్ట్స్లు, 2 స్పైరల్లు మరియు 2 జిగ్జాగ్ రూట్లు ఉంటాయి. నెంబర్ 6, ట్రాన్స్ సైబీరియన్ రైల్వే, రష్యా. మీకు ప్రపంచంలోనే అతి పొడవైన రైల్వే రూట్ గురించి తెలుసా? ఈ రైల్వే నెట్వర్క్ మాస్కో నుంచి రష్యన్ ఫార్ ఈస్ట్కు కలుపుతుంది. ఈ ట్రాక్ పొడవు 9,289 కిలోమీటర్లు. అందుకనే ఇది ప్రపంచంలోనే అతి పొడవైన రైల్వే మార్గం అని అంటారు. అంతేకాదు ఈ దారి చైనా, మంగోలియా ఇంకా నార్త్ కొరియా దేశాలను కలుపుకుంటూ వెళ్తుంది. దీనిని 1891 నుంచి 1916 మధ్యలో నిర్మించారు. నెంబర్ 5, జార్జ్ టౌన్ లూప్ రైల్వే యుఎస్లోని కొలరాడో స్టేట్లోని రాకీ మౌంటైన్స్ పైన ఉంది. ఈ ట్రైన్ రూట్ ప్రకృతి అందాలకు పెట్టింది పేరు. దీనిని 1884లో నిర్మించారు. ఈ రూట్లో ట్రైన్స్ జార్జ్ టౌన్ నుంచి సిల్వర్ ప్లూఫ్ మౌంటైన్ మధ్య తిరుగుతూ ఉంటాయి. కొలరాడో మరియు సౌతర్న్ రైల్వే లైన్ ఈ రైల్వే మార్గాన్ని 1899 నుంచి 1938 మధ్యలో ప్యాసింజర్స్ యొక్క సరుకులు రవాణా చేయడం కోసం వాడేవారు. 1939లో ఈ రైల్వే రూట్ను మూసేశారు. కానీ మళ్ళీ 1984లో ఈ రైల్వే రూట్కు 100 సంవత్సరాలు పూర్తి కావడంతో దీనిని తిరిగి ప్రారంభించారు. నెంబర్ 4, బర్మా రైల్వే. ఇన్ని అట్రాక్టివ్ రైల్వే రూట్స్ మధ్యలో ఈ బర్మా రైల్వేని మాత్రం ది డెత్ రైల్వే అని అంటారు. దీనికి డెత్ రైల్వే అని ఎందుకు అంటారంటే ఈ రైల్వే మార్గాన్ని నిర్మించేటప్పుడు దాదాపు 1,00,000 మంది క్వాయ్ నదిలో పడి చనిపోయారట. ఈ రైల్వే లైన్ బ్యాంకాక్, థాయిలాండ్ ఇంకా బర్మా దేశాల మధ్యలో ఉంటుంది. దీని పొడవు 415 కిలోమీటర్లు. దీనిని 1947లో మూసేశారు. మళ్ళీ 10 సంవత్సరాల్లో అంటే 1957లో తిరిగి ప్రారంభించారు. నెంబర్ 3, చెన్నై రామేశ్వరం రూట్, ఇండియా. మన భారతదేశంలో కూడా ఒక రైల్వే ట్రాక్ సముద్రం మధ్యలో నుంచి వెళ్తుంది. ట్రైన్ ఆ బ్రిడ్జ్ మీద నుంచి వెళ్ళినప్పుడు ప్రయాణికులకు ఊపిరి ఆగినంత పనవుతుంది. పంబన్ బ్రిడ్జ్గా పిలువబడే ఈ వంతెన పంబన్ ఐలాండ్ నుండి రామేశ్వరం మెయిన్ ల్యాండ్కు కలుపుతుంది. 2 కిలోమీటర్ల పొడవుండే ఈ బ్రిడ్జ్ నిర్మాణాన్ని ఆగస్టు 1911లో మొదలుపెట్టి 24 ఫిబ్రవరి 1914 నాటికి పూర్తి చేశారు. ఇది దేశంలోనే 2వ అతిపెద్ద రైల్వే బ్రిడ్జ్. 24 డిసెంబర్ 1964న భారీ తుఫాన్ కారణంగా పంబన్ ప్యాసింజర్ ట్రైన్ ఈ బ్రిడ్జిపై నుంచి సముద్రంలో పడిపోయింది. దాంతో 150 మందికి పైగా ఇక్కడ చనిపోయారు. నెంబర్ 2, గోటెక్ వయాడాక్ట్, మయన్మార్. మయన్మార్లోని గోటెక్ వయాడాక్ట్ దానికదే ప్రత్యేకం. ఎందుకంటే దాని నిర్మాణం పూర్తవగానే అది ప్రపంచంలోనే పొడవైన రైల్వే బ్రిడ్జిగా పేరు పొందింది. ఇది పిన్ ఉయు లిన్ హిల్ స్టేషన్లోని టెంట్ హౌస్ని కనెక్ట్ చేస్తుంది. ఇది మయన్మార్లోనే ఎత్తైన బ్రిడ్జ్. దీని నిర్మాణం 1899లో పెన్సిల్వేనియా మరియు మేరీల్యాండ్ బ్రిడ్జ్ కనెక్షన్ కంపెనీ వారు చేపట్టారు. 1900 సంవత్సరంలో దీని నిర్మాణం పూర్తి చేశారు. ఈ బ్రిడ్జ్ యొక్క పొడవు 689 మీటర్లు. దీనిని 15 మెటల్ టవర్స్ మీద నిలబెట్టారు. నెంబర్ 1, డెవిల్స్ నోస్ ట్రైన్, ఈక్వెడార్. ఈక్వెడార్లో తిరిగే ఈ డెవిల్స్ నోస్ ట్రైన్ దాని జిగ్జాగ్ రూట్ కారణంగా ఎప్పుడూ చర్చలో నిలుస్తుంది.
సముద్ర మట్టానికి 9000 మీటర్ల ఎత్తులో ఉన్న ఆండస్ పర్వతాలపైన ఈ ట్రైన్ నడుస్తుంది. అందుకని దీన్ని ప్రపంచంలోనే భయంకరమైన రైడ్స్లో ఒకటిగా భావించవచ్చు. అడ్వెంచర్స్ అంటే ఇష్టపడేవారు ఇక్కడకు వచ్చి ఒక మంచి థ్రిల్లింగ్ ఎక్స్పీరియన్స్ని ఎంజాయ్ చేస్తూ ఉంటారు. ఇవండి ప్రపంచంలోనే 10 భయంకరమైన రైల్వే లైన్స్. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ టాపిక్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఈజ్ వెంకీ సైనింగ్ ఆఫ్.